నా వెనకాల పావల సపోర్ట్ లేకుండా నన్ను చూసి ఎంత మంది నవ్వినా, ఎంత మంది చేదరించుకున్నా, ఎంత మంది హేళన చేసినా ఎంత వరకు వచ్చానంటే అదే నా వెనకాల సపోర్ట్ ఉండుంటే ఈ ఊహకు కూడా అందేటోనిగా. నా కాళ్ళ మీద నేను నిలబడదాం అనుకున్నాను కాబట్టి ఎవరు సపోర్ట్ తీసుకోలేదు. మాట అన్నంత సులువు కాదు ఎవరి కాళ్ళ మీద వాళ్ళు నిలబడ్డా. కష్టాలుంటాయి, కన్నీళ్లుంటాయి, ఎన్నో బాధలుంటాయి. అవన్నీ తొక్కుకుంటూ పోతేనే అప్పుడు నిలబడగలరు. నీ కాళ్ళ మీద నువ్వు నిలబడగలవు.